এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সামনে যে উগ্গা মাস আইয়ের, ইবা রমজান মাস, ইবার হাম কি? ইবায় মানুষরে পরিপূর্ণ মুত্তাকি বানায়। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। আল্লাহ হদ্দে, ও ইমানদার অল, তোঁয়ারার উঅর রমজানর রোজারে ফরজ গরা গেইয়ে, যেইল্লা তোঁয়ারার আগর উনর উঅর রোজা ফরজ আছিল। কিয়ল্লা ফরজ গরগি দে? لعلكم تتقون। ও বন্দা, তাকওয়া অর্জন অইবল্লাই, আল্লার ডরগান অন্তরত আইবল্লাই। পৃথিবীত যত মানুষ বড় অইয়ে, বেগ্গুন আল্লার ডর রাহিয়েরে বড় অইয়ে দে। তাকওয়া যিয়ান আছে, ইয়ান অর্জন অইবার দুয়া পদ্ধতি। হউয়া? দুয়া। উগ্গুয়া অইয়ে দে সময় হিসাবে তাকওয়া অর্জন গরন, যেন নাকি রমজান মাস, ইবা ফুরা অইয়ে দে তাকওয়া অর্জন গরনর মাস। আরেক্কান জাগা আছে যেডে গেলে তাকওয়া অর্জন অইবো, ইয়ান অইয়ে দে হক্কানি আউলিয়ায়ে কেরাম অলর সোহবত। আল্লাহ পাকে বয়ান ফরমার, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। আল্লাহ হদ্দে, ও ইমানদার অল, তোঁয়ারা আল্লারে ভয় গরো এবং সত্যবাদী অলর ফোঁয়ারে তাহ। আল্লার ভয় অদ্দে সত্যবাদী অলর ফোঁয়ারে তাহানির সম্পর্ক কি, মুনাসবত কি? হদ্দে আল্লার ভয় ইয়ান আইবল্লাই শর্ত অইয়ে দে, ইন বই ফরি ফরি ন আইবো, ইন লেকচার দি দিয়েরে ন আইবো, ইন আইবল্লাই হনো উগ্গুয়া আল্লাহওয়ালার হাঁছে যাইয়েরে নিজরে সোপর্দ গরি দিয়া ফরিবো। ইন এনে অর্জন ন অইবো। নিজে নিজে ফণ্ডিত অইতে চাইলে নিজেও গুমরা অইবা, জাতিরেও গুমরা বানাইবা। এতাল্লাই যারা যারা উস্তাদ ছাড়া নিজে নিজে ফণ্ডিত অইয়ে, বেগ্গুন পথভ্রষ্ট অইয়ে। উস্তাদ ছাড়া ফন্না ফইল্লে এই ফন্না ইন পথভ্রষ্টতার মিক্কা লই যায়। আর যারা নাকি নিজত্তুন যেদিক্কিন এলম তাইবো তো আর একজনর হাঁছে যাইয়েরে ইবা সোপর্দ গরি দিয়ে। হাজি এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাই, ইবারে সৈয়দুত তাইফা হয়, ইবার দরবারত যাইয়েরে সোঁইদের দে হন? হদ্দে ফকিহুল হিন্দ হযরত মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই, হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহ আলাই, উন অইয়ে দে জগৎ বিখ্যাত বড় বড় আলেম, কিন্তু বেগ্গুন যাইয়েরে ফরি তাহে দে হাজি এমদাদুল্লাহর দরবারত, হাজি এমদাদুল্লাহ মুহাজিরে মক্কির হাঁছে। মাইনষে ফুছার লর, কিরে ওয়া, তোঁয়ার এত্ত এত্ত মলই, তোঁয়ার এন্নান মলই, এডে গোডা হিন্দুস্তানত আর নাই। হাকিমুল উম্মত আশরাফ আলী থানভী, ছোড বড় 2000-র উঅরে কিতাব লেইক্কে, এত বড় আলেম, ফকিহুল হিন্দ, ইমামে রব্বানি, আবু হানিফায়ে সানি, হযরত রশিদ আহমদ গঙ্গুহি, ইবারে আবু হানিফায়ে সানি হয়, এত বড় আলেম। ইবা উন বেগ্গুন যাইয়েরে ফরি তাহে দে হডে? হাজি এমদাদুল্লাহ মুহাজিরে মক্কির হাঁছে। মাইনষে ফুছার লর দে, তোঁয়ারা এডে কা যো? তোঁয়ারা তো ইবিত্তু বড় বড় আলেম। হদ্দে আঁরা বেগ্গুন অইয়ে দে আলেম বিকিতাবিল্লাহ, হাজি এমদাদুল্লাহ অইয়ে দে আলেম বিল্লাহ। আলেম বিল্লাহ। আলেম বিকিতাবিল্লাহর এলম যিয়ান আছে ইয়ানত পূর্ণতাত ফোঁছিবো দে হঁত্তে? হনো উগ্গুয়া আলেম বিল্লাহর লয় সম্পর্ক তাইলে। এই ডর ইয়ান আইবো কেনে? আল্লাহ হদ্দে, وكونوا مع الصادقين। ও বন্দা, ডর ইয়ান এনে বই বইয়েরে ন ফাইবা। তো হডে যা ফরিবো? হাজি এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাই আল্লারে ডরাইয়েরে চইল্লে, তাকওয়া ভিত্তিক জীবন পরিচালনা গরিগে। এত্তুন আল্লার ডর ইয়ান ইবার সিনাত্তুন ট্রান্সফার অইয়ে মৌলানা রশিদ আহমদ গঙ্গুহির হাঁছে, মৌলানা রশিদ আহমদ গঙ্গুহির সিনাত্তুন ইয়ান আবার ট্রান্সফার অইয়ে হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাই, যিবার নামে পটিয়া মাদ্রাসা অইয়ে জমিরিয়া, এই মৌলানা জমিরুদ্দিনর হাঁছে আইস্যে, মৌলানা জমিরুদ্দিনর সিনাত্তুন ওই ইয়ান ট্রান্সফার অইয়ে দে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইর সিনাত, ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইর সিনাত্তুন তাকওয়া যিয়ান আছে, আল্লার ডর যিয়ান আছে, আল্লার মহব্বত যিয়ান আছে, ইয়ান আবার ট্রান্সফার অইয়ে দে। ও মুসলমান অল, নানুপুরর হযরত সুলতান আহমদ নানুপুরী রহমতুল্লাহ আলাইহি সিনাত, ইন এক্কান দি বইয়েরে নয়, ইন অইয়্যে দে এক সিনাত্তুন আরেক সিনাত যাইদে, এক ঘরত আগুন ধইল্লে যেন আগুন ফাল মারি আরেক ঘরত যাগই। ইন এক আল্লাহওয়ালা যেত্তে আরেকজনর সোহবতত যাইবো, ইবার সিনাত্তুন এই জিনিস ইন আরেকজনর সিনাত আইবো। আরবি মাস হিসাবে বর্তমান চলেদ্দে ইবা অইয়্যে দে শাবান মাস। কি মাস অইবো? শাবান মাস। সামনে উগ্গুয়া মাস আইয়ের, এই মাস ইবার নাম অইয়্যে দে রমাদান মাস। হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রজব মাস শুরু অইলে রমজানর লাই প্রস্তুতি গ্রহণ গইত্তো। কিয়র প্রস্তুতি লইতো? আঁরা যেন রমজান আইবার আগে অইতে ব্যবসা গুছাই, রমজান মাস আইবার আগে অইতে মনে মনে প্ল্যান গরি, শপিং কিভাবে গরিবো, হন মার্কেটত্তুন গরিবো। যেহেতু রমজান মাস ইবারে আঁরা জালেম অলে বিজনেস এবং শপিংর মাস বানাই। আর আল্লাহর অলি অলে, খুদ আল্লাহর পয়গম্বর, সাহাবায়ে কেরাম, আল্লাহর নেককার অল যারা আছিল, ইতারা রমজান মাস ইবারে এবাদতর মাস বানাইয়ে। সুবহানাল্লাহ। হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রজব মাস শুরু অইলে উগ্গুয়া দোয়া ফরিগি। লাগাতার 2 মাস নিজেও ফইত্তো, সাহাবায়ে কেরাম অলরেও ফরিবল্লা উৎসাহিত গইত্তো। দোয়া অনরা বেগ্গুনে জানন, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ইবার অর্থ অইয়্যে দে, اللهم, হে আল্লাহ, بارك لنا في رجب وشعبان, রজব এবং শাবান মাসত আঁরারে বরকত দান গরন। وبلغنا رمضان, রমজান ফইয্যন্ত আঁরারে যাইবাল্লাই তৌফিক দন, আঁরারে ফোঁছাই দন। রমজান মাসত বরকত ন লাইবো? তইলে বরকতর দোয়া ন গরে দে, ফোঁছাই দিতে হইয়্যে দে শুধু। বরকতর দোয়া গইজ্জে দে 2 মাস, উগ্গুয়া রজব আর উগ্গুয়া শাবান। ফোঁছাই দিতে হইয়্যে দে রমজানত, এডে বরকতর দোয়া না মা দোয়া? গইজ্জে না? কিয়া? হদিন জিনিস আছে দে দোয়া গরা ন ফরে, দোয়া ছাড়া অই যায় দে। হদিন জিনিস দোয়া গরন ছাড়া অই যায়। ডাক্তরে যদি হনো উগ্গুয়া ওষুধ কিনইন্নারে হয়, এই ওষুধ ইবা ঠান্ডাত্তুন ফিতক গরি তাইত্যা ন। দুইয়ান বরফ আনো গই, বরফ দুনিয়ান বেড়াইয়েরে ওষুধ ইবা ঘরত লই যাইবা, লই যাই মাত্তর ফ্রিজত ডিপত রাইবা। কিয়া ওষুধ ইবা ঠান্ডাত্তুন পৃথক গরা, আলগ গরা ন যাইবো। এহন মানুষ ইবায় ওষুধ ইবারে দুইয়ান বরফ বেড়াইয়েরে ফার্মেসি অইতে ঘর ফইয্যন্ত আনি ফ্রিজর ভিতর ডিপত রাহি। আরে ডিপর ভিতর বাআত্তু বরফ দিয়া ফরে না? কিয়া? আরে বরফ জন্ম দে দে ডিপে। ইয়ো রজব এবং শাবান মাস, ইন দুইয়ান বরফর মতন। রমজান মাস ইবা ডিপ, ইবা কি? ডিপর ভিতর যেন এক্সট্রা বরফ দিয়া ন ফরে, রমজান মাসত বরকতর লাই দোয়া গরা ন ফরে, দোয়া ছাড়া রমজান মাস ইবা বরকতময় মাস। সুবহানাল্লাহ। কিন্তু আল্লায় রমজান মাসর পরিচয় দিয়ে দে কোরআন দি। কি হইয়্যে? شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. شهر رمضان, রমজান মাস। রমাদান শব্দর অর্থ অইয়্যে দে জ্বালাই দন। রমজান মাসরে রমজান মাস কা হয়? হদে এই রমজান মাস ইবায় বন্দার 11 মাস গরিগ্যে দে গুনাহ বেগ্গিনরে জ্বলাই দে, এতাল্লাই ইবারে হয় দে রমজান মাস। এই রমজান মাস ইবাত মইধ্যে আল্লায় কোরআন নাজিল গরিগ্যে। কোরআন হদ্দে ইবা কি? যুগে যুগে আল্লায় যত নবী রসুল দুনিয়ার মইধ্যে ফাটাইয়ে, সমস্ত নবী রসুলর রেসালতর সত্যায়িতল্লাই এক্সট্রা হদিন পাওয়ার দিয়ে, অলৌকিক হদিন ক্ষমতা দান গরিগ্যে নবী অলরে। এইল্যা নবী অলত্তুন যদি অলৌকিক হনো হাজ দাহা যায়, নবী অইবার আগে অইলে ইনরে এরহাসাত হয়, আর নবী অনর ফর অইলে ইনরে মুজেজা হয়। ইনরে কি হয়? মুজেজা। আবার আল্লাহ পাক রব্বুল আলামিন যেই যুগত যেই জিনিসর প্রচলন বেশি, এই যুগত মুজেজা দান গরিগ্যে দে নবী ইবারে এই যুগত চলেদ্দে জিনিস ইনল্লা মিলাইয়েরে। কিয়া? যাতে গরি মানুষ সহজে বুঝি লইত ফারে, যাতে গরি মানুষ সহজে ইমানর প্রতি ধাবিত অইত ফারে, যাতে গরি মানুষ সহজে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যারা আছিল, ইতারার অনুসরণ অনুকরণ গইত্যে যেন তারাল্লা সহজ অয়। সুবহানাল্লাহ। যেমন হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামর যুগত বেশি চলেদ্দে ডাক্তরগিরি। মাইনষে মনে গরে দে উগ্গুয়া মানুষ ডাক্তর অইলে ইয়াত্তুন ভাইগ্যবান মানুষ পৃথিবীত আর নাই, ডাক্তরেই পৃথিবীর সেরা মানুষ, এন মনে গইত্যো। এতাল্লাই আল্লায় নবী ফাটাইয়ে দে এই যুগত ঈসা আলাইহিস সালামরে, ঈসা আলাইহিস সালামরে এমন কিছু মুজেজা দিয়ে দে, যে মুজেজা ইনে ডাক্তর বেগ্গুনরে পরাজিত গরি দিয়ে, ডাক্তর বেগ্গুনরে অক্ষম বানাই দিয়ে, অপারগ বানাই দিয়ে। সমস্ত ডাক্তর অলে যিন ন ফারে, ঈসা আলাইহিস সালামে ইন ফারে ফান, আল্লাহ ঈসা আলাইহিস সালামরে সেই পাওয়ার দান গরিয়ে। সুবহানাল্লাহ। যেমন এই যুগর ডাক্তর অলে মাতৃগর্ভর আঁধার, চোগর ছকদ্দ নাই দে, এইল্যা অন্ধ মানুষ উনরে কি গরি ন ফারে? ভালা গরি ন ফারে। আল্লাহ ঈসা আলাইহিস সালামর হাতর মইধ্যে এন এক্কান মুজেজা দিয়ে দে, ঈসা আলাইহিস সালামে ওই অন্ধ ইবারে যদি এন গরি চোগর মইধ্যে আত বুলাই দিলে মাত্র চোগ ভালা অই যাইতো। ইয়ান ঈসা আলাইহিস সালামর মুজেজা। আবার এইল্যা একজনরে যেত্তে ঈসা আলাইহিস সালামে গম গরিগ্যে, তো চারিমিক্যা জানাজানি অইয়ে, কিরে তুই তো আঁধা আছিলি, ইয়া চোগে দেহর কেনে? চিকিৎসা হত্তু গরিগ্যোস? হদে অমুক জাগাত উগ্গুয়া মালয়েশিয়ার মিক্যা ডাক্তর আইস্যে দে ইবাত্তুন। ফিস কি? হদে ফিস টিস কিছু ন লয়, ইবার ফিস বলে কলমা ফরন। ঈসা আলাইহিস সালামর ফিস আছিল দে কি? কলমা ফরন। এই কলমা ফরি ফরি ইমান আনিলে ইতারারে কঠিন জটিল রুগী ইনত্তুন ঈসা আলাইহিস সালামে ভালা গরি দিতো। হার হুকুমে? আল্লাহর হুকুম। এই যুগত আরেক্কান রোগ আছে দে, রোগ ইয়ান অইয়ে দে কুরুস বিয়ারাম। শরীলর বিভিন্ন জাগার মইধ্যে সাদা সাদা অই যন গই। ইনো ডাক্তর অলে বিভিন্ন প্রকারর ওষুধ, ট্যাবলেট, মলম দিয়েরে ইন ভালা গরিত ন ফারের। আল্লায় হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামরে এমন এক্কান পাওয়ার দান গরিগ্যে দে, ঈসা আলাইহিস সালামে কুরুস বিয়ারাইম্মার জাগা ইয়ানর মইধ্যে এন গরি আত বুলাই দিলে মাত্র কুরুস বিয়ারাম কি অই যারগই? ভালা অই যারগই। ঈসা আলাইহিস সালামর আরেক্কান মুজেজা অইয়ে দে, ঈসা আলাইহিস সালামে মেডি দিয়েরে চাম্বা বাঁদুর বানাইতো। কি? চাম্বা বাঁদুর ফুড্ডি বানাই, ইবারে আবার এন গরি ফু দিতো। ফু দিলে ইবা এনে for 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 উড়িয়েরে যারগই। যেতন ফইয্যন্ত মানুষর চোগর সামনে থাইবো, এতন ফইয্যন্ত উড়িবো। মানুষর চোগত্তুন যেত্তে অদৃশ্য গায়েব অই যাগই, এত্তে অটোমেটিক ইবা মরিয়েরে ফরি যাগই। ইয়ান ঈসা আলাইহিস সালামর মুজেজা। ঈসা আলাইহিস সালামর আরেক্কান মুজেজা অইয়ে দে, হনো উগ্গুয়া মানুষ বাড়িত্তুন আইস্যে অথবা বাজারত্তুন আইস্যে, কি জিনিস হাইয়েরে আইস্যে, ইয়ান ঈসা আলাইহিস সালামে হইত ফাইত্তো। এতল্লা কিয়া আইয়েরে যদি গফে, হদে আঁই আজিয়া ভাত হাইয়ি দে কি দি হইত ফাইত্তো না, হয় কি দি? গরু গুস্ত, কুরা গুস্ত, মাছ, ডিম, হলিজা ভুনা, সোয়াইজা মাছ, ইন the. ঈসা আলাইহিস সালাম হদ্দে, ফাডা কে গরর? তুই আলোর চান্নি উদ্দা ঢেইল দি হাইয়্যিস। কি দি হাইয়্যিস ইয়ান ঈসা আলাইহিস সালামে হইত থাইকতে। শুধু এদ্দুর হইত থাইকতে দে ন। বাড়ির ভিতরে হানা কি জমা রাহি আইস্যে ইয়ান ঈসা আলাইহিস সালামে। বেইন্যা চঅরে ফুরকানিয়া থাইতো ফুয়ল, ঈসা আলাইহিস সালামত্তু ফন্না গরিবার লাইবো। তো ঈসা আলাইহিস সালামে ফুয়লরে জুলাইতো, এই ফুরকানিয়া ছুটি দিলে তর মারে যাইয়েরে হবি দে, আলমিরার তৃতীয় তাকত মইধ্যে উগ্গা আফেল রাইক্যে দে ইবা তরে দে ফান। ইতে দুঁরিয়েরে আইস্যে ছুটি দেওয়ানর ফরে, অ মা, আঁরে আফেল দে। এই, আফেল নাই, ওডা হালি হাই ফেলাইয়্যিস ন? হদ্দে না, না, আলমিরার 3 নম্বর তাকত আছে দে ইবা দিতি। ও মারে, তুই কেনে হইত থাকিস? হদ্দে আঁর হুজুরে হইয়্যে দে। ইয়ান ঈসা আলাইহিস সালামর কুরআন শরীফত আছে দে না, কিচ্ছা হইদ্দে ন। وأنبئكم بما تأكلون وما تدخرون في بيوتكم. এইল্যা যেত্তে ফুরা এলাকার বেগ্গুনর হানা ফিনা হডে আছে নাই ফুয়লরে হই দিয়ে, এবার এলাকার মানুষ বেগ্গুন মিলিয়েরে হদ্দে, আজিয়াত্তু হনো কিয়ে হদ্দে মৌলভী ইবার এডে ন যাইস। ইবা হদ্দে এডে হইজ্জা লাগাই দের। হানা এক্কানও ঘরত রাই ন ফারি। হইয়েরে আর কিয়া ইবারে যাইত? ঈসা আলাইহিস সালামরে যাইতে ন দের। এলাকার ফোয়া বেগ্গুন এক্কান রুমত লই যাইয়েরে, ইস্কুলর এইল্যা এক্কান বারান্দাত লই যাইয়েরে বাঁধি রাইক্যে। বাদি তালা মারি দিয়ে। ঈসা আলাইহিস সালামে হদ্দে, আজিয়া এতন অই যার গই দে, ফুরকানিয়ার ফুয়ল ন আইয়ের কা? তোয়াইতে তোয়াইতে ধরি গিয়ে এডে। মাইনষত্তু ফুছার লদ্দে, ওয়া, তোঁয়ারার ফুয়ল হো? হদ্দে নাই। তো রুম এক্কান বাঁধি রাইক্যন দে এডে, উন কি? হদ্দে উন ফোয়া ন, উন শুয়র। ঈসা আলাইহিস সালামে হদ্দে, মিছা হতা ন হইস ওডা। ইতারা শুয়র অই যাইবো, এন হইলে শুয়র অই যাইবো দে। হদ্দে ন, ন, শুয়র হইদ্দে। ঈসা আলাইহিস সালামে হদ্দে, উন শুয়র অই যাউক গই। দরজা খুলিয়েরে চাদ্দে সমস্ত ফোয়া বেগ্গুন শুয়র অই গিয়ে। আঁরার দেশত এক্কান হতা আছে, আরল্লা বাজি বুজি ফিরল্লাই মস্কারি ন চলে। ঈসা আলাইহিস সালাতু ওয়াস সালামর এই মোজেজা ইনে এই যুগর সমস্ত ডাক্তর বেগ্গুন, সমস্ত বিজ্ঞানী বেগ্গুনরে সারেন্ডার গরাইয়্যে। কিয়া? সমস্ত ডাক্তর বিজ্ঞানী বেগ্গুন একত্রিত অইলেও মরা মানুষ জিয়াঁতা গইত্তে ফারিবো না? জিয়াঁতা উয়ারে তালি জুড়া দিত ফারিবো দে। অষুধ হতন ইবা দে, হতন ইবা ফাল্টাইয়েরে হদ্দে ইবা 4 দিন হঅ গই, ইবা রাতিয়া হাইয়্যো, ইবা দিনত হাইয়্যো। ইন জিয়াঁতা মাইনষরে এক্কা লাড়াচাড়া গরিত ফারে দে। কিন্তু মরি গিয়ে দে মানুষ ইবারে ডাক্তরে জীবিত গরিত ফারিবো না? কিন্তু আল্লাহ ঈসা আলাইহিস সালামরে এক্কান মোজেজা দিয়ে দে, মৃত মানুষরেও যদি ঈসা আলাইহিস সালামর আতত আছে দে লাডি ইবা বাজাইয়েরে قم بإذن الله হইলে মাত্তর সাথে সাথে আল্লাহু আকবর হই থিয়াই যাইতো। মরা মানুষ জিয়াঁতা অই যাইতো। আবার ইন বেগ্গিন ঈসা আলাইহিস সালামে গরিগ্যে দে আছা, প্রত্যেকখান হতা কোরআন শরীফত আল্লাহ হইয়েরে শেষদি উগ্গা শব্দ হইয়্যে بإذن الله। কি হইয়্যে দে? بإذن الله. إني أخلق لكم من الطين كهيئة الطير فأنفخ فيها فيكون طيرا بإذن الله. وأبرئ الأكمه والأبرص وأحيي الموتى بإذن الله. وأنبئكم بما تأكلون وما تدخرون في بيوتكم. إن في ذلك لآية لكم إن كنتم مؤمنين. হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম, আল্লাহ পাক রব্বুল আলামিন যেই যুগত ঈসা পয়গম্বররে ফাটাইয়্যে, যেহেতু এই যুগ ইবার মইধ্যে চলের দে ডাক্তর অলর যুগ, মানুষে মনে গরে দে ডাক্তরেই পৃথিবীর সফল মানুষ। আল্লাহ সেই যুগত ঈসা আলাইহিস সালামরে ফাটাই এমন কিছু মোজেজা দান গরিগিয়ে যিন এই যুগর হনো ডাক্তর অলে ন ফারে, ঈসা আলাইহিস সালামর মাধ্যমে আল্লাহ গরিগিয়ে। ঈসা আলাইহিস সালামর মাধ্যমে আল্লাহ গরিয়েরে দেহাইয়্যে। তইলে ইয়ানর দ্বারা বুঝা গেইয়্যে দে, ডাক্তরত্তু বারা নবী বড়, ডাক্তরত্তু বারা, সায়েন্স বিজ্ঞানত্তুন বারা ওহি বড়, সায়েন্স বিজ্ঞানত্তুন বারা। ও আরেক সাম্মাইতে হদ্দে। ইদি ফুডা দিবো জাগা আছে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে যে যুগত ফাটাইয়্যে, এই যুগত চলের দে জাদুগিরি। কি গিরি? ঈসা আলাইহিস সালামর যুগত ডাক্তরগিরি, মুসা আলাইহিস সালামর যুগত জাদুগিরি। এই যুগত চলের দে কি? নেতাগিরি। কি গিরি? ন দেহন নে, মুহূর্তর ভিতর নেতা বেগ্গুন রোডর হান্ডাত আই গিয়ে দে। হয়, কেনে আল্লাহ? ইবা সদা ইয়ানর শুভেচ্ছা, ইয়ানর সম্বর্ধনা। ন দেহ সেরি মিক্কা? যেই যুগত যে জিনিসর প্রচলন বেশি, এই যুগত আল্লায় নবী ফাটাই দি ইবারে এমন কিছু মুজেজা দান গরে, যিন এই যুগত চলের দে জিনিস ইনর লয় মিলতা হ্যায়। মুসা আলাইহিস সালামরে যে যুগত ফাটার, এই যুগর মইধ্যে চলের দে জাদুগর অলর দৌর। জাদুগর অল মনে গরে দে মাইনষে, জাদুগর যিবা আছে ইবা পৃথিবীর সরস মানুষ, সেরা মানুষ। আল্লায় মুসা আলাইহিস সালামরে এন কিছু মুজেজা দিয়ে দে, দেইতে লাগের দে জাদুর নান, আসলত জাদু নয়, ইন অইয়ে দে মুজেজা। ইন কি? মুজেজা। যেমন ঈসা আলাইহিস সালামত্তুন আছিল দে উগ্গুয়া লাডি। ইবা দিয়ে দে শুয়াইব আলাইহিস সালাম। মানে, অউর, মুসা আলাইহিস সালামর অউরর নাম অইয়ে দে শুয়াইব আলাইহিস সালাম। ইবাও নবী। ইবা নবী দে নয়, ইবা নবীদের বক্তা, খতিবুল আম্বিয়া, হযরতে শুয়াইব আলাইহিস সালাম। এই লাডি ইবা যে মুসা আলাইহিস সালামর আতত আছে, ইবারে আল্লায় মুজেজা বানাইয়ে। কিভাবে? হদ্দে লাডি ইবা যদি ফেলাই দে অয়, আফ অই যাইবোই, আবার আফ অইয়ে দে ইবা ধইল্লে মাত্তর কি অই যাইবোই? লাডি অই যাইবোই। ইয়ান একমাত্র হযরত মুসা আলাইহিস সালামর মুজেজা হিসাবে আল্লায় মুসা আলাইহিস সালামরে দান গইজ্জে। তো মুসা আলাইহিস সালাতু ওয়াস সালামরে যেত্তে আল্লায় যুগ ইয়ানত ফাটাইয়ে, ফাটাইয়েরে নবী বানাইয়ে, নবী বানাই এবার হদ্দে ফেরাউনর হাঁছে যঅ। তো ফেরাউনর হাঁছে মুসা আলাইহিস সালাম যারগই। হঁত্তে শুয়াইব আলাইহিস সালামরে 10 বছর বাদে বিয়া শাদি গরি বউ লইয়েরে আই যারগই দে এডে মাঝফথত বউত্তুন অশান্তি লাগের দে, ফাআরর হান্ডালার মইধ্যে বউরে রাহি। বউ হদ্দে বেশি ঠান্ডা ফরের, আঁত্তুন অশান্তি লাগের, হনিক্কা এক্কা অইন ফঅ না চঅ না। তো মুসা আলাইহিস সালামে নিজর ইস্তিরিরে হদ্দে, فقال لأهله امكثوا, ইয়ত থিয়ো, إني آنست نارا। ওই আঁই ফাআর ইবার মইধ্যে উগ্গুয়া অইন দেইক্কি ফান লাইগ্গিবো। لعلي آتيكم منها بقبس أو أجد على النار هدى। ইন যদি আগুন অইয়ে দে অয়, তইলে আঁই এত্তুন কিছু আগুন লই আইস্যুম। আর যদি আগুন ন অইলে এডে মানুষজন দেইলে অন্তত আগুন হন্নত আছে, আঁরে এক্কান ঠিকানা অইলেও দিবো। এই নিয়তে বউরে ফাআরর হান্ডালাত বোয়া গরাই রাহি, বউ ইবা হন, ইবা শুয়াইব আলাইহিস সালাম উগ্গুয়া নবীর কইন্যা, মাইয়াফোয়া। মুসা আলাইহিস সালাম নবীর ইস্তিরি। গর্ভিতা আরো ফাআরত। বাঘ ভাল্লুকর জাগাত। এডে রাহিয়েরে ওই ফাআরর মইধ্যে গেইয়ে। যে বিশ্বতি যেত্তে জুতা লইয়েরে উডের, আল্লায় ডাক মাইরগে। يا موسى إني أنا ربك فاخلع نعليك। ও মুসা, তুঁই জুতা খুলিয়েরে আইয়ো। কিয়া ফাআর যিবাত উডর, ইবা দুনিয়ার সাধারণ ফাআর নয়, ইবা অইয়ে দে বেশি বরকতময় ফাআর, ইবা অইয়ে দে তুর ফাআর। কি ফাআর? পৃথিবীত যত পাহাড় আছে, গঠনর দিক দিয়েরে তুর ফাআর ছোড অইলেও আল্লার হাঁছে তুর ফাআরর মর্তবা অনেক বেশি। সুবহানাল্লাহ। أقل جبال الأرض طور وإنه، أقل جبال الأرض طور وإنه لأعظم عند الله قدرا ومنزلا। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যেত্তে নাকি তুর ফাআরত গেইয়ে, আল্লাহ পাক পরওয়ারদিগারে আলম মুসা আলাইহিস সালাতু ওয়াস সালামরে নবুয়ত দান গইরগে, وأنا اخترتك فاستمع لما يوحى إنني أنا الله لا إله إلا أنا فاعبدني وأقم الصلاة لذكري। إن الساعة آتية أكاد أخفيها لتجزى كل نفس بما تسعى। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যেত্তে নাকি তুর ফাআরত গেইয়ে, সাথে সাথে আল্লাহ পাক রব্বুল আলামিন মুসা আলাইহিস সালামরে ডাক মাইরগে, ইয়া মুসা হই। ডাক ইবা হন মিক্কাত্তুন আইস্যে? হদ্দে হনো মিক্কা নাই। ইবা চতুর্মুখত্তুন আওয়াজ ইবা আইস্যে। মুসা আলাইহিস সালামর হানে যেন আওয়াজ ইবা ফুইন্যে, চোখে আওয়াজ ইবা ফুইন্যে, মাথা, আত, ঠেং, শরীলর যত অঙ্গ প্রত্যঙ্গ আছে, সমস্ত অঙ্গ ইয়া মুসার আওয়াজ ইবা ফুইন্যে। সুবহানাল্লাহ। মুসা আলাইহিস সালামরে আল্লাহ হদ্দে, আঁই তোঁয়ারে নবী বানাইলাম, এক্কা ফেরাউন্নর এডে যও। মুসা আলাইহিস সালাম এদ্দুর যাগই। কিন্তু ইয়ান ন হয়, হন্না, ও আল্লাহ, মঙ্গলবার দিন গরি গেলে ন না। আঁর বউ উগ্গা রাইস্যি দে ফাআরর হান্ডাত। ইবা উগ্গা নবীর মাইয়াফোয়া। আরো গর্ভিতা, আরো ফাআরত, আরো বাঘ ভাল্লুকর জাগাত, হানা ফিনাও নাই। ইন তিন কিছু ন হয়, আল্লায় অর্ডার দিয়ে সাথে সাথে যারগই। আল্লাহ হদ্দে, "اذهب إلى فرعون", ও মুসা, ফেরাউনর মিক্কা যও, এদ্দুর যা আরম্ভ গইল্যে। আঁই এদ্দুর ন অইলে কি হইয়ুম? এত সরে যা ফরিবো না, আঁই হালিয়া ফোর রইক্যা গরি যাইয়ুম দেরি, তৈয়ার অইয়েরে। আঁর বউ উগ্গা রাইস্যি ফাআরত, ইবা হানা ফিনা হডে হাইবো? ইন এক্কানা মুসা আলাইহিস সালামে আল্লাহরে, নবী হারে হয় দে, আল্লাহ যারে তারে নবী ন বানায়। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহ পাক রব্বুল আলামিনর নির্দেশ ফঅনর সাথে সাথে যারগই ফেরাউন্নর ইক্কা। কিন্তু যাইতে যাইতে হদ্দুর যেঁত্তে গেইয়ে মুসা আলাইহিস সালামত্তুন দিলে দিলে আতিক্কা আগিয়ই। ও আল্লাহ, কিরে, আঁই হত্তর ভুল গইল্যাম? আঁত্তুন তো আল্লাহরে হই দঅন আছিল, আঁর ইস্তিরি উগ্গা, বউ উগ্গারে রাইস্যি দে ফাআরর হান্ডাত, গর্ভিতা মাইয়াফোয়া, আর উগ্গা নবীর মাইয়াফোয়া, ইবা হানা ফিনা হডে হাইবো? এই জিনিস ইয়ানর টেনশন এবং চিন্তা মুসা আলাইহিস সালামর দিলর মইধ্যে আই গেইয়ে। সুবহানাল্লাহ। আচ্ছা, মানুষ দিলে দিলে কল্পনা গইল্যে না আল্লাহ জানে না? কুরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, "ربنا إنك تعلم ما نخفي وما نعلن وما يخفى على الله من شيء في الأرض ولا في السماء." মানুষ অলে যিন প্রকাশ গরে, যিন প্রকাশ ন গরে, এমনকি যিন দিলে দিলে কল্পনা গরের, পৃথিবীত হনকিয়াই ন জানিলেও কেবলমাত্র জানে দে হনে? বড় গরি হঅ চাই। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দুর যাইয়েরে মনে মনে কল্পনা গরের, আঁর ইস্তিরি উয়া হানা ফিনা হডে হার হনে হইবো, এ বেচারি হদিগ্গিন হষ্ট ফার, আঁরে হদিন গাইল দের হনে হইবো, আঁইও আল্লাহরে ন হইয়েরে সুজা ফেরাউন্নর ইক্কা যাইরগই। গর্ভিতা ইস্তিরি উগ্গা রাইস্যি দে ফাআরর হান্ডাত। ইন মুসা আলাইহিস সালামর দিলে দিলে কল্পনা অইয়ে। আল্লায় মুসা আলাইহিস সালামরে ডাক মাইরগে, ও মুসা। লাব্বাইক ওয়া সাদাইক, ও আল্লাহ, আঁই হাজির। তোঁয়ার আতত ইবা কি? হদ্দে লাডি। সামনে দেহদ্দে ইবা কি? হদ্দে আল্লাহ, ইবা বিশাল এক ফাত্তর। মুসা আলাইহিস সালামরে আল্লাহ নির্দেশ দেদ্দে, পয়গম্বর মুসা, তোঁয়ার হাতত আছে দে লাডি ইবা দিয়েরে ফাত্তর ইবাত উগ্গা বাড়ি মারো। মুসা আলাইহিস সালাতু ওয়াস সালাম ফাত্তরত যেঁত্তে বাড়ি মারিগিয়ে, সাথে সাথে ফাত্তর ইবা দুই টুকরো অই গিয়ই, ভিতরে দেহা যাদ্দে আরো উগ্গা ফাত্তর। ফাত্তরর ভিতর ফাত্তর। মুসা আলাইহিস সালাম হদ্দে, আল্লাহ, ইয়াত ইবা ভাঙি ফেলাইয়্যে, ইয়ার ভিতরে ফাত্তর আর উগ্গা। আল্লাহ হদ্দে, ফাত্তর আর উগ্গা যিবা আছে, ইবাত বাড়ি মারো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম ওই দ্বিতীয় ফাত্তর যিবা আছে, ইবাত বাড়ি মাইরগে লাডি দি। সাথে সাথে ফাত্তর দ্বিতীয় যিবা আছে, ইবা ভাঙিয়েরে দুই টুকরো অই গিয়ই, দেহেদ্দে তৃতীয় নম্বরত আরো উগ্গা ফাত্তর। আল্লাহ হদ্দে, ও পয়গম্বর মুসা, তৃতীয় ফাত্তর যিবা আছে, ইবার মইধ্যে আবার বাড়ি মারো। মুসা আলাইহিস সালাম হদ্দে, আল্লাহ, অনে আঁরে নবী বানাইয়্যন হদ্দে না নি? হদ্দে, তুই মেস্তিরি নে ফথত ইট বাগার দিয়ো দে। আঁরে নবী বানাইয়্যন হদ্দে না, আবার আঁর মাঝে ফথত ইট বাগার দি। হদ্দে, যিয়ান হইর ইয়ান গর। এই যে কিয়ল্লা ইন গরার মুসা এই যে, ইন এই যে ঠার ন ফায়, এহন ঠার ফাইবো দিয়ে। আল্লাহ পাক রব্বুল আলামিন মুসা আলাইহিস সালাতু ওয়াস সালামরে আবার ডাক মাইরগে, ও মুসা, তৃতীয় ফাত্তর যিবা আছে, ইবার মইধ্যে আবার বাড়ি মারো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যেঁত্তে নাকি তৃতীয় ফাত্তর ইবার মইধ্যে আবার বাড়ি মারিয়ে, দেহেদ্দে তৃতীয় ফাত্তর ইবা ফাড়িয়েরে দুই টুকরো অই গিয়ে। তিন ফাত্তরর ভিতরে দেহেদ্দে উগ্গা ফোকা, ইবার মুখত মইধ্যে সবুজ রঙর উগ্গা ফাতা, ওই ফুক ইবা এই সবুজ রঙর ফাতা ইবা চাবাই চাবাই খার। সুবহানাল্লাহ। মুসা আলাইহিস সালাতু ওয়াস সালাম দৃশ্য ইয়ান দেইয়েরে সিজদাত ফরি আল্লাহর হাছে সারেন্ডার গরের, পরওয়ারদেগারে আলম, আঁই মনে মনে কল্পনা গরি গেইলাম দে আঁর বউয়ে হানা হত্তু হাইবো, যে আল্লায় তিন ফাত্তরর ভিতরে উগ্গা ফুকর মুখত সবুজ রঙর ফাতা দিয়েরে রিজিকর এন্তেজাম গরে, এই আল্লায় আশরাফুল মখলুকাত মানুষরে ওয়াইস্যা ন রাইবো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যারগই, যাইতে যাইতে হদ্দুর গেইয়ে, আবার ডাক মাইরগে আল্লায়, "وما تلك بيمينك يا موسى؟" ও মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? হনে হদ্দে? হারে হদ্দে? মুসা আলাইহিস সালাম। আল্লায় ন জানে ডান হাতত আছে দে ইবা কি? তো ফুছার লদ্দে। হদ্দে, হদিন জিনিস আছে দে যিবায় ফুছার লয় ইবায় ন জানে দে ন। যাত্তু ফুছার লর ইবারে আরো নিশ্চিত গরের দে। ইবারে শিখার দে। যেনে কি বাফে ফোয়ার আতর মইধ্যে 500 টিঁয়ার লোট এক্কান দিয়ে। ইতে লইয়ে। আবার বাফে ফুছার লদ্দে, "আব্বু, তোমার হাতে আছে যে সেটা কয় টাকার নোট?" বাফে ন জানে। তো ফুছার লদ্দে ফোয়ারে জানাইবাল্লাই। হারে জানাইবাল্লাই? আল্লায় জানে, মুসা আলাইহিস সালামর ডান হাতত আছে দে ইবা কি ইয়ান আল্লায় জানে। তারফরেও ফুছার কা লর? হযরত মুসা আলাইহিস সালামরে আরো নিশ্চিত গরের দে, কি নিশ্চিত গরের দে? যদি আগদি ফুছার লইয়েরে মুসা আলাইহিস সালামর আতত আছে দে ইবা লাডি ইয়ান যদি আগেবারে ন জানায়, মুসা আলাইহিস সালাম লাডি ইবা লই যারগই। হদ্দুর যাইয়েরে যদি আল্লায় এন হয়, "ও মুসা, আতত আছে দে ইবা ফালো।" ফেলাইয়ে মত্তর ইবা আফ অই গিয়ে। তো মুসা আলাইহিস সালাম যদি আতিক্কা এন মনে গরে, "ও মরে আঁই এত লাডি মনে গরি হন আফ ধরি ধরি আইস্যি নি?" এন মনে ন গরিবো? এতল্লাই আল্লায় ফুছার লর, "وما تلك بيمينك يا موسى؟" ও মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? মুসা আলাইহিস সালামে জোয়াব দের, "قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. قال ألقها يا موسى، فألقاها فإذا هي حية تسعى. قال خذها ولا تخف، سنعيدها سيرتها الأولى." মুসা আলাইহিস সালামত্তুন আল্লায় ফুছার লদ্দে, তোঁয়ার ডান হাতত ইবা কি? মুসা আলাইহিস সালামে জোয়াব দেদ্দে হইল্লা গরি চঅন। قال هي عصاي، ও আল্লাহ, ইবা আঁর লাডি, أتوكأ عليها، ইবার উঅরে ঠেক লাগাই লাগাই আঁই আঁডি, وأهش بها على غنمي، ইবা দিয়েরে আঁই হাবাই ছঅলরে ফাতা ফারি, ولي فيها مآرب أخرى، ইবা দিয়েরে আরো বউত হাজ হাম আঁই সারি। ইন বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি তর্জমা গইল্লাম দিয়া। কি হইয়্যে দে? قال هي عصاي، ইবা আঁর। আল্লাহ এডে ফুছার লই ন ফারে দুয়ারে? হতা ফুছার লইত ফারে না? ও মারে হইয়্যন, ইয়ান বউত দামি জাগা অইবো। ইয়ান হযরত নানুপুরি হুজুর রহমতুল্লাহ আলাইহির বাড়ি। এডে ওয়াজ গইত্তে তো ডর লাগের। আঁই আইয়েরে যেত্তে ফুন্নি ইয়ান নানুপুরি হুজুরর বাড়ি। আঁর শরীলত হাঁফ ছুটি গিয়ে। ইয়ান এইল্লা এক্কান জাগা, অনরা এইল্লা হদুন দামি মানুষ। আবার বেয়াদবি অই গেলে জীবন শেষ অই যাইবো। এতল্লাই আগেবারে মাফ চাই ফেলাই দি। হতা ফুছার লইত ফারে না? হনো গুস্সা অইবেন না? মুসা আলাইহিস সালাম আল্লাহরে জোয়াব দেদ্দে কি? قال هي عصاي، ইবা আঁর লাডি, أتوكأ عليها، ইবার উঅরে ঠেক লাগাইয়েরে আঁই আঁডি, وأهش بها على غنمي، ইবা দিয়েরে আঁই হাবাই ছঅলরে ফাতা ফারি, ولي فيها مآرب أخرى، ইবা দিয়েরে আঁই আরো বউত হাজ হাম সারি। আচ্ছা, এদ্দুর লাম্বা গরি কা হইয়্যে? ইবা আঁর লাডি, আঁই হইলে নি যারগই? এদ্দুর লাম্বা কা হতা হইয়্যে? ওলামা অক্কলে বয়ান গইজ্জে দে, হদিন ওয়াকিআতে মুতাশাবিহাত আছে দে এরিয়া। রুহ জগতত বলে আঁরার নবীর লাই তো মুসা আলাইহিস সালামর লাই হতা অইয়্যে। আলাপ। হডে? রুহ জগতত। তই আঁরার নবীত্তুন বলে মুসা আলাইহিস সালামে ফুছার লদ্দে, ও শেষ জমানার নবী, তুঁই তোঁয়ার উম্মতর আলেম অলরে বনি ইসরাইলর নবীর নান কা হইয়্যো? হয়তো বনি ইসরাইলর নবীর নান দে নবীর নান হই দেরি। এন কেন অইবো উয়া? ও কেন অইবো মানে? হডে উম্মত আর হডে নবী। তোঁয়ার উম্মতর আলেম কেনে বনি ইসরাইলর নবীর নান অইবো? আঁরার নবী হদ্দে ফরীক্ষা গরি চঅ। হদ্দে হডে ফরীক্ষা গরি গিয়ুম? হদ্দে কিয়ামত ফইজ্জন্ত যেদুগ্গুন উলামায়ে কেরাম আঁর উম্মতর মইধ্যে আইবো, বেগ্গুনর রুহ বেগ্গুন এক্কান দিয়া চঅ, এত্তুন এক্কান রুহ ডাইয়েরে ফরীক্ষা গরি চঅ না। মুসা আলাইহিস সালাতু ওয়াস সালামেত্তুন রুহ এক্কান ডাইক্কে, রুহ আইস্যে দে হন্নান, হুজ্জতুল ইসলাম ইমাম গজালি রহমতুল্লাহি আলাইহির রুহ মুবারক। ডাইয়েরে বলে ফুছার লদ্দে রুহর জগতর মইধ্যে, ও উম্মতে মুহাম্মদিয়ার আলেম, তোঁয়ার নাম কি? ইমামে গজালি রহমতুল্লাহি আলাইহি হদ্দে, আঁর নাম অইয়্যে দে ইয়ান, বাফর নাম ইয়ান, দাদার নাম ইয়ান, ফরদাদা, ফরদাদা, এন গইত্তে গইত্তে ডাইরেক্ট আদম আলাইহিস সালাম ফইজ্জন্ত ফোঁছাই দিয়্যে। মুসা আলাইহিস সালাম অইয়্যে দে গরম নবী, রাগ উডি গিয়্যই, গুস্সা উডি গিয়্যই। হ্যাঁ, উনরে নে বনি ইসরাইলর নবীর নাম হদ্দে, ফুছার লইলাম দে শুধু নাম, এদ্দুর 14 গুষ্টির নাম কিয়ল্লা হইয়্যে দে? তোঁয়াত্তু ফুছার লইয়্যি দে তোঁয়ার নাম্মান কি? তো তোঁয়ার নাম যিয়ান ইয়ান হই দিবা দে না। মুহাম্মদ, ইয়ান না হইবা। তুঁই তোঁয়ার বাফ, দাদা, 14 গুষ্টি, এক্কেবারে আদম ফইজ্জন্ত, এদ্দুর লাম্বা কা হইয়্যো? ইমামে গজালি রহমতুল্লাহ আলাইহি হদ্দে, ও আল্লাহর পয়গম্বর, আল্লায় অনত্তু ফুছার লইল দে অনর ডেন হাতত ইবা কি? অনে কি হইয়্যন, ইবা আঁর লাডি, ইবা দি ঠেক লাগাই আঁডি, ইবা দিয়েরে হাবাই ছঅলরে ফাতা ফারি, ইবা দিয়েরে আরো বউত হাজ হাম গরি, এদ্দুর লাম্বা গরি কেন আল্লাহরে জোয়াব দিলান? মুসা আলাইহিস সালামে হদ্দে, আঁই অইলাম দে বন্দা, ইবা অইয়্যে দে আল্লাহ। বন্দায় যেত্তে সুযোগ ফাইয়্যে আল্লাহ আল্লাহ হতা হইবল্লাই, হতার মাত্রা বাড়াই দি দেরি, সুযোগ আবার ফাই নে ন ফাই। ইমাম গজালিয়ে হদ্দে, অনে অইলান দে নবী, আঁই অইলাম দে উম্মত। আঁই উম্মত অইয়েরে যেত্তে সুযোগ ফাইয়্যি নবীল্লা হতা হইবল্লাই, আঁইও হতার মাত্রা বাড়াই দিলাম দেরি। رہ گیا رسم اذاں روح بلالی نہ رہی، رہ گیا رسم اذاں روح بلالی نہ رہی، فلسفہ رہ گئی تلقین غزالی نہ رہی۔ আজান দেওয়ার প্রথায় আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজালিরও শিক্ষা ছাড়া। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহরে জোয়াব দেদ্দে, ও আল্লাহ, ইবা আঁর লাডি, ইবা দিয়েরে ঠেক লাগাইয়েরে আঁই আঁডি, ইবা দিয়েরে আঁই ছঅলরে হাবাই ফাতা ফারি, ইবা দিয়েরে আরো বউত হাজ হাম সারি। আল্লাহ হদ্দে, ইবা ফেলো। মুসা আলাইহিস সালামে লাডি ইবা ফেলাইয়্যে। উমর দেহেদ্দে ইবা উগ্গা আফ। আফ হয় দে ইবা এন জিনিস যিবা দেইলে বেগ্গুনত্তু ডর লাগে। আধা আফর দে ডুরা ফাইয়্যে দে ফরে হতা। দেহনর সাথে সাথে আগেদি ডরাই যাইবোই। ইবা তো যেত্তর বাহাদুর অইবো। আফ হয়, ইয়া হদুন খেলনার আফ বাইন অইয়্যে। ন মাতো। গুরা গুরা ফোয়ালে রবারর, উনর তো মাইনষে ডরাই যে কি আগেদি আফ মনে গরি ফেলাই দিবো। মুসা আলাইহিস সালাতু ওয়াস সালামে যেত্তে লাডি ফেলাইয়্যে ইবা আফ অই গিয়্যই। মুসা আলাইহিস সালাম ডরাই গিয়্যই। আল্লাহ হদ্দে, মুসা ন ডরাইয়্যো, ইবা ধরো। মুসা আলাইহিস সালামে যেত্তে আবার ধরি গিয়ে, ইবা আবার কি অই গিয়্যই? লাডি অই গিয়্যই। আইচ্ছা, এই জিনিস্সান দেইতে লাগেদ্দে জাদুর নান, আসলত মইধ্যে জাদু নাকি মুজেজা? ইয়ান কিয়ল্লা গরিগ্যে দে আল্লায়? আল্লায় যদি আগে অইতে মুসা আলাইহিস সালামরে ট্রেনিং ন দিয়াই, ও মুসা, লাডি ইবা ফেলাইলে আফ অইবো, তুঁই ন ডরাইয়্যো, তুঁই ডরাইলে জাতি দুক্কত ফরি যাইবো। ইয়ান যদি আগে ন জানাই, এনে লাডি ইবা লইয়েরে মুসা আলাইহিস সালামরে যাইতে হইয়্যে গেইয়্যে ফেরাউইন্নারে। ফেরাউইন্নারে যাইয়েরে দাওয়াত দের। এ ফেরাউইন্না, এক আল্লাহরে মান, আঁরে নবী মান। ফেরাউইন্না যদি হয় দে ন মান, কেন গরিবি দে? মুসা আলাইহিস সালাম যদি হয় দে লাডি দেইক্কোস নে, ফেরাউইন্না যদি হয় গুলি দেইক্কোস নে? ন মাইন্যাম, কেন দে? তো মুসা আলাইহিস সালামরে যদি আল্লাহ হয়, লাডি ইবা ফেলো, এহন লাডি ইবা ফেলাইলে যে আফ অইবো, আফ ইবা ধইল্লে আবার লাডি অইবো, ইয়ান যদি আগে অইতে মুসায় ন জানে, এহন আফ যেত্তে অইয়্যে, ফেরাউইন্না দইন মিক্কা মারিগ্যে দুঁর, মুসা উত্তর মিক্কা মারিগ্যে দুঁর। হন অবস্থা অইবো আল্লাহ? এতল্লাই আল্লায় মুসা আলাইহিস সালামরে আগে অইতে ট্রেনিং দিয়েদ্দে, خذها ولا تخف। ও পয়গম্বর মুসা, লাডি ইবা ফেলাইয়্যি মত্তর আফ অইয়্যে দে, তুঁই ন ডরাইয়্যো। তুঁই ডরাইবল্লাই তুঁয়ারে মুজেজা ইয়ান দিয়্যি দে নয়, ইয়ান দিয়েরে ফেরাউইন্নারে ডর লাগাইবা দে। মুসা আলাইহিস সালাম আবার যেঁত্তে ধরি গিয়ে, সাথে সাথে ইবা লাড়ি অই গিয়ই। ফেরাউন্নর এডে যাইয়েরে দাওয়াত দিয়ে, ফেরাউন্নে ন মানে, ফেরাউন্নে ন মানে। 70,000 জাদুগর বেগ্গুনরে একত্রিত গরি গিয়ে মুসা আলাইহিস সালামর মোকাবেলা গরিবল্লাই। কিন্তু মুসা আলাইহিস সালাতু ওয়াস সালামরে জাদুগর অলে ফইলা মনে গরি গিয়ে দে ইবা উগ্গা জাদুগর এরি। 70,000 জাদুগর ফেরাউনে একত্রিত গরি বেগ্গুনরে খুলা ময়দানত অবস্থান গরাই ফেরাউন্নল্লাই জাদুগর অল বেগ্গুনে হতা হঅর, আঁরা যদি মুসারে যদি ফরাজিত গরিত ফারি কি ফুরস্কার দিবা? মুসা আলাইহিস সালামে হঅদ্দে, বেগ্গুনরে ইউনিয়ন ফরিষদর চেয়ারম্যান বানাই দিয়ুম, মেম্বার বানাই দিয়ুম, মেয়র বানাই দিয়ুম, মন্ত্রী বানাই দিয়ুম, মোটা অঙ্কর টিঁয়া দিয়ুম। লোভ দেহাইয়েরে মুসার বিরুদ্ধে অবস্থান লওয়াই 70,000 জাদুগর বেগ্গুন একত্রিত অইয়ে, বেগ্গুনে এবার রশি ছিঁড়ি ছিঁড়িয়েরে ফেলার, দেইতে লাগেদ্দে আফন্নান, 70,000 বেগ্গুনত্তু যেঁত্তে ফেলাই অইয়ে, এবার আল্লার হাঁছে মুসা আলাইহিস সালাম আবেদন গরের, ও আল্লাহ, 70,000 জাদুগর বেগ্গুনে তো এডে রশি ফেলাইয়েরে আফর তাল বানাই ফেলাইয়ে, আঁই কেন গরিগিয়ুম? আল্লাহ হঅদ্দে, ও মুসা, তুঁই ন ডরাইয়ো, তোঁয়ার আতত আছে দে লাডি এক্কা গরি মাডর মইধ্যে ফেলো। মুসা আলাইহিস সালামে যেঁত্তে লাডি ইবা ফেলাইয়ে, এত বিশাল সাফে ফরিণত অইয়ে দে, এক গরাসর মইধ্যে 70,000 জাদুগরে ফেলাইয়ে দে, বেগ্গুন গিলি ফেলাইয়ে। ফেটর তিন ভাগর দুই ভাগ হাইল্লা থাগিয়ই, গালর এক ফাট অইয়ে দে নিচে, আর এক ফাট অইয়ে দে ফেরাউন্নর বিল্ডিংর উঅরে, ফেরাউন্নত্তু ফাতলা ফায়হানা শুরু অই গিয়ই। ও মুসা, বাঁচাতি, বাঁচাতি, বাঁচাতি। মুসা আলাইহিস সালাতু ওয়াস সালামে আবার যেঁত্তে আফ ইবা ধরি গিয়ে, লাডি অই গিয়ই। 70,000 জাদুগর বেগ্গুনে ঠার ফাইয়ে, ইন হনদিন হন মাইনষর শক্তি নয়, ইবা হনদিন জাদুগর অই ন ফারে। 70,000 জাদুগর বেগ্গুন সিজদাত ফরি আল্লার উঅর ইমান আনি ফেলাইয়ে। আল্লাহ পাক রব্বুল আলামিন 70,000 জাদুগর বেগ্গুনরে নিজর জন্নতর স্থান ফইজ্জন্ত এক সিজদার মইধ্যে আল্লায় দেহাই দিয়ে, সুবহানাল্লাহ। এহন ইতারা যেঁত্তে ইয়ান একিন অই গিয়ই, আর মঅতরে ডরাইবো না? ফেরাউন্নে কি হঅর? হেই, آمنتم قبل أن آذن لكم, আঁত্তু অনুমতি ন লইয়েরে হইল্লে ইমান আইন্যো যে? إنه لكبيركم الذي علمكم السحر فلأقطعن أيديكم وأرجلكم من خلاف ولأصلبنكم في جذوع النخل ولتعلمن أينا أشد عذابا وأبقى. ই কেন গরি দে? তরা বেগ্গুন সল্লা গরি যাই ন জানি দে না? মুসা ইবা বড় জাদুগর, তরা বেগ্গুন ইবার শাগরেদ। ই কেন গইল্লি দে? আঁত্তু অনুমতি কেন ন লস? গাড়ি ভাড়া দিয়েরে আইন্যি দে উডা আঁই। আঁই মত্তর হাইয়্যি আঁর উডানত মইধ্যে, আঁর হোটেলত মইধ্যে। আঁর হাই, আঁর গাড়ি ভাড়া লইয়েরে তুই মুসার উঅর হইল্লে ইমান আইন্যি দে তরা বেগ্গুন? কুনা কুন্নি হাডি ফেলাইয়ুম দে। হনে হঅদ্দে? لأقطعن أيديكم وأرجلكم من خلاف, মানি কুনা কুন্নি হাডি ফেলাইয়ুম দে, অর্থাৎ ফইলা ডেন হাত বাম ঠেং, বাম ডেন ঠেং, এভাবে গরি কুনা কুন্নি মাদালা হাডিয়েরে, ولأصلبنكم في جذوع النخل, বেগ্গুনরে হাজুর গাছর ঠেইলত মইধ্যে লটকাই রাইক্কুম দে। ইন যেঁত্তে ধমকি দের, 70,000 বনি ইসরাইলর 70,000 জাদুগর বেগ্গুনে হঅদ্দে, ও ফেরাউন, যেদিক্কিন গরিবি গর গই, আঁরা এমন রবর উঅর ইমান আইন্যি দে, আঁরার হায়াত্তান শেষ গরি দিত ফারিবি, কিন্তু ইমানত্তুন পিছপা অইতাম নয়। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন যুগে যুগে যেই নবী রসুল ফাটাইয়ে, সমস্ত নবী রসুলরে স্পেশাল কিছু ক্ষমতা দিয়ে, মুজেজা হিসাবে, যাতে গরি তামাম পৃথিবীর মানুষ এ হতা বুঝে, ইবা আঁরার মতো দেখতে মানুষ অইলেও ইবাত্তুন অদৃশ্য হদিন পাওয়ার আছে। সেই পাওয়ারর নাম অইয়ে দে মুজেজা। মুজেজা মানি إظهار صدق من ادعى أنه رسول الله। ওই ব্যক্তিয়ে নিজর সত্যায়িত প্রমাণ গরিবো, যিবায় দাবি গরেদ্দে আল্লার পক্ষত্তুন ইবা রসুল হিসাবে আইস্যে। আঁরার নবীরে যে যুগত ফাটার, এ যুগত চলেদ্দে সাহিত্যগিরি। হাত্তুন হনে ফসি বলিক সুন্দর আরবি হইত জানে। এতাল্লা আঁরার নবীরে আল্লায় মুজেজা দিয়ে দে কোরআন শরীফ। আঁরার নবীর মুজেজা কি? আরো মুজেজা কি নাই নে? হাজার হাজার মুজেজা আছে। এমনকি সমস্ত নবী অলরে যেদিক্কিন মুজেজা দিয়ে, হালি গাই আঁরার নবীরে বলে ইয়াত্তুন বেশ মুজেজা দান গইজ্জে আল্লায়। সুবহানাল্লাহ। حسن يوسف، دم عيسیٰ، ید بیضا داری، آنچ خوبہ ہمہ در آن تو تنہا داری۔ সমস্ত নবী অলরে যেদিগ্গিন মোজেজা আল্লায় দিয়ে, ইয়াত্তুনও কঠিন কঠিন আরো শক্তিশালী মোজেজা আল্লায় আঁরার নবীরে দান গরিয়ে। হত বড় বড় মোজেজা দিয়ে যয়া। একদিন আবু জাহিল এবং মক্কার অইন্যাইন্য কাফের অল বেগ্গুন আইয়েরে আঁরার নবীরে হদ্দে, মুহাম্মদ, তুঁই সইত্য নবী দে ইয়ান আঁরা বিশ্বাস গরিগিয়ুম, তবে শরত অইয়ে দে তার আগদি এক্কান হাম গরিয়েরে দেহা চাই। আঁরার নবী হদ্দে, কি হাম? হদ্দে, ওই আকাশর চান্নান এক্কা দুই টুরা গরিত ফারিবা নি? কি? চানিয়ান দুই টুরা গরন। আল্লার পয়গম্বরর হাছে আইয়েরে যেত্তে কাফের অলে আবেদন ইয়ান গরিগিয়ে, আল্লার হুকুমে আঁরার নবীয়ে শাহাদত আঙ্গুল দি যেত্তে এভাবে ইশারা গরিগিয়ে, শাহাদত আঙ্গুল দি ইশারা গরনর দেরি, আকাশর চন্দ্র দুই টুকরা অই দুইয়ান দুই ফারত ফরি যাইতে দেরি নয়। সুবহানাল্লাহ। স্বচক্ষে যারা কাফের অলে ইয়ান দেইক্যে, ইমান আনিত ন মাতো। ইতারা ইমান আনিত ন ফারে, কাফের অলে ইমান আনিত। কিন্তু এই ঘটনা ইয়ান সংঘটিত অনর 1500 বছর ফরে আমেরিকার, রাশিয়ার বিজ্ঞানী অল চাঁদর দেশত যাই মাঝখানে ফাটল দেইক্যে, 1500 বছর ফরে ইতারা ইমান লই আইস্যে। সরাসরি দেইক্যে দে ইতারা ইমান ন আনে। কিন্তু 1500 বছর ফরে আইয়েরে যারা বিজ্ঞানী অল চাঁদর দেশত গেইয়ে, এডে দেহেদ্দে চাঁদর মাঝখানে ঠিক ফাটল। কিরে, এডে চাঁদর মাঝদি ফাটল হত্তু? হদ্দে মুসলমান অলর মলই অলে ওয়াজত হয় দে ওয়া, ইতারার নবীর হাতর ইশারায়, আঙ্গুলর ইশারায় চন্দ্র দুই টুকরা অই গেইল গই দে 1500 বছর আগে। হদ্দে ইয়ান তো 100-তে 100% সইত্য না। বিজ্ঞানী যেদুগ্গুন গেইয়ে বেগ্গুন মুসলমান অই গিয়ে, সুবহানাল্লাহ। আল্লার পয়গম্বরর সামনে আল্লার পয়গম্বরে এত বড় এক্কান মোজেজা দাহানর ফরেও কাফের অলে হদ্দে, মুহাম্মদ, এতদিন মনে গরিগিলাম দে তোঁয়ার মোজেজা ইন মানুষর উঅর চলে, ইয়া তো দেইদ্দে চাঁদর উঅরও চলে। তোঁয়ার জাদু যিন আছে ইন এতদিন মনে গরিগিলাম দে মাইনষর উঅর চলে, ইয়া তো দেইদ্দে চাঁদর উঅরও জাদু গরি দিয়ো তুঁই। নাউজুবিল্লাহ। ইন জাদু নে নাকি মোজেজা? এইল্লা আল্লার পয়গম্বরর আরো অনেক মোজেজা আছে। আরেক্কান অইয়ে দে একদিন আবু জাহেল আতর ভিতর ইডর হংকর হদুন লইয়ে, কি? মুঠ মারি। হংকর হদুন আনি আঁরার নবীর সাম্মে আইয়েরে হদ্দে, মুহাম্মদ, আতর ভিতর কি আছে হইত ফাইল্লে কলমা ফরিগিয়ুম। আর আঁরার নবীত্তু বলে পৃথিবীত হনো কিছুর আগ্রহ ন আছিল, শুধু এক্কান জিনিসর আগ্রহ আছিল, ইয়ান অইয়ে দে কেনে উম্মত বাড়িবো। কেনে উম্মত বাড়িবো? আর বর্তমান আঁরা এন ভাবে ফিতনা ছড়াইদ্দে এত নিকৃষ্ট জাতি অই গিয়ি গই দে, আঁরার হাম অইয়ে দে এহন কেনে মুসলমানরে কাফের ফতোয়া দিয়ুম, ইমানদার আছে দে উনরে বেইমান বানাইয়ুম। আল্লার পয়গম্বরর 63 বছর জিন্দেগিত শুধুমাত্র এক্কান জিনিস টার্গেট আছিল, আঁর উম্মত বাড়ক, উম্মত বাড়ক। তায়েফর জমিনত আল্লার পয়গম্বররে যেত্তে রক্তাক্ত গরি ফেলাইয়ে, মুশরিক অলে ন জানিয়েরে, এই তায়েফবাসী, কমবখত তায়েফবাসী যারা আছিল, ইতারার বেফারে জিবরাইল আমিন আইয়েরে আঁরার নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে এক্কা গরি সম্মতি জ্ঞাপন গরন, অনে এক্কা গরি অনুমতি দন, আঁই এই ফাআর ইবা দিয়েরে গুরা তায়েফরে আট্টা মদি ফেলাইয়ুম, তত্তা ঢলা দি শেষ গরি দিয়ুম। আল্লার পয়গম্বরে জোয়াব দেদ্দে, না, না, إني لم أبعث لعانا وإنما بعثت رحمة। ও জিবরাইল, আল্লায় আঁরে অভিশাপ দিবাল্লাই ন ফাটাই, আল্লায় আঁরে ফাটাইয়ে দে সমগ্র বিশ্ববাসীর লাই রহমত হিসাবে। তায়েফবাসীরে ন মারিগিয়ো, ন মারিগিয়ো। اللهم اهد قومي فإنهم لا يعلمون। ও আল্লাহ, তায়েফবাসী ন জানে দে, ন চিনে দে, ইতারারে অনে মাফ গরি দন, ইতারা ন জানে দে। আল্লার পয়গম্বর হদ্দে, তায়েফবাসীর এহন যুন আছে, উনে ইমান ন আনিলে ন আনক গই। তারার ফুত ঝি অলত্তে যদি উগ্গুয়া মানুষ ইমান আইন্যে দে অয়, আমি নবীর উগ্গুয়া উম্মত ন বাড়িবো না? আঁরার নবী শুধু এক্কান এক্কান আগ্রহ আছিল দে ইয়ান অইলদে উম্মত। এত লাভ অইযে হেলা আইয়েরে গুরা ফোয়ালে এত খেলা হাইতো দে। মুডর ভিতর কি আছে হইতে অইলে দি ফেলাইয়ো, এইল্লা হদিন খেলা হাইতো। ইয়ো আবু জাহিল্লে আঁরার নবীর লই এইল্লা হংকর খেলা হার ফান অইয়ো। কি হঅর? মুহাম্মদ, আঁরা এতদিন তোঁয়ারে আব্দুল্লাহর ফোয়া মুহাম্মদ হিসাবে মানি মানি আইদ্দে, মুহাম্মাদুর রাসূলুল্লাহ ন মানি। কিন্তু আঁর আতর ভিতর কি আছে ইয়ান যদি হইত ফাইল্লে, তইলে আঁই কলমা ফরিগিয়ুম। আঁরার নবীয়ে কি হঅর? চাচা যান, অনর আতর ভিতর কি আছে ইয়ান আঁই হইয়ুম, নাকি আঁই হন ইয়ান অনর আতর ভিতর আছে দে উনে হইবো? উগ্গুয়া অইয়ে দে অনর আতর ভিতর আছে দে ইয়ান আঁই হই দন। আর উগ্গুয়া অইয়ে দে আঁই হন ইয়ান অনর আতর ভিতর আছে দে ইন অনরে হইবো। হদে কেনগরি? হদে কেনগরি নয়, আত্তান এক্কা গরি হানসাবার গুরাত লই যঅ। আবু জাহেল যেঁত্তে হংকর আইন্নিল দে মুঠ মারিয়েরে আত যেঁত্তে হানসাবার গুরাত লই গিয়ে। আর যেঁত্তে খেলার গুলা যেন ঘুরে, এডে আতর ভিতর বলে হংকর ইন ঘুরের, শুধু ঘুরের দে নয়, ভিতরত্তুন স্পষ্ট আওয়াজ বাইরের দে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। ایک دن کی واقعہ، ابو جہل نے کہا، یا نبی اللہ کہو، ہاتھ کے اندر کیا؟ کہتے ہی کنکری لا الہ پڑھ اٹھی، نور علی نور، صلی علی نور۔ ایک دن کی واقعہ، ابو جہل نے کہا، یا نبی اللہ کہو، ہاتھ کے اندر کیا؟ کہتے ہی کنکری لا الہ پڑھ اٹھی، نور علی نور، صلی علی نور۔ এত বিশাল মুজেজা দেহনর ফরও আবু জাহিল ইমান আইন্নে না? এতল্লা আল্লাহ পাক রব্বুল আলামিন যুগে যুগে যত নবী রসুল ফাটাইয়ে বেগ্গুনরে মুজেজা দিয়ে, আঁরার নবীর দুইয়ান মুজেজা বলে কিয়ামত ফইয্যন্ত বাকি রাইবো। সমস্ত নবী অল দুনিয়াত্তুন গেইয়ই, মুজেজাও গেইয়ই, কিন্তু আঁরার নবীর দুইয়ান মুজেজা কিয়ামত ফইয্যন্ত বাকি রাইবো। হওয়ান? 1 নম্বর অইয়ে দে কোরআনর মুজেজা, কিয়ামত ফইয্যন্ত বাকি তাইবো। সামনে যিবা মাস আইয়ের, ইবা অইয়ে দে কোরআনর মাস। যদি মাস ইবার মইধ্যে নিজর এবাদত দিয়েরে হাডাইতো চঅ দে অয়, মাস ইবার মইধ্যে যদি নিজর জীবনর গুনাহ মাফ গরাইতো চাইলে, যাবতীয় এবাদতর পাশাপাশি নিয়মিত কোরআনে মজিদর তেলাওয়াতরে বাধ্যতামূলক গরি লঅ। شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان। এক্কান মুজেজা, কোরআনর মুজেজা, কিয়ামত ফইয্যন্ত তাইবো। আর এক্কান মুজেজা অইয়ে দে, ওই আজি হজ গইত্তো যাইতে এডে শতানরে ফাত্তর ন মারে? হ জাগাত? তিন জাগাত ফাত্তর মারে। এডে ফাত্তর মারে দে আবু সাঈদ খুদরি, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক সাহাবী, রসুলত্তু প্রশ্ন গরের দে, হুজুর, এদুন মাইনষে ফইত্যে বছর আজি অলে ফাত্তর মারে দে, এই ফাত্তর যায় হডে? তো আল্লার নবী জোয়াব দের, হদে আঁর উম্মত যারার হজ আল্লায় কবুল গরে, ইতারার মাইরগে ফাত্তরুন ফেরেশতা দিয়েরে আল্লায় সরাই ফেলাই, কিয়ামত ফইয্যন্ত আঁর এই মুজেজা ইয়ান আল্লায় বাকি রাইবো। সুবহানাল্লাহ। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সামনে যে উগ্গা মাস আইয়ের, ইবা রমজান মাস, ইবার হাম কি? ইবায় মানুষরে পরিপূর্ণ মুত্তাকি বানায়। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। আল্লাহ হদ্দে, ও ইমানদার অল, তোঁয়ারার উঅর রমজানর রোজারে ফরজ গরা গেইয়ে, যেইল্লা তোঁয়ারার আগর উনর উঅর রোজা ফরজ আছিল। কিয়ল্লা ফরজ গরগি দে? لعلكم تتقون। ও বন্দা, তাকওয়া অর্জন অইবল্লাই, আল্লার ডরগান অন্তরত আইবল্লাই। পৃথিবীত যত মানুষ বড় অইয়ে, বেগ্গুন আল্লার ডর রাহিয়েরে বড় অইয়ে দে। তাকওয়া যিয়ান আছে, ইয়ান অর্জন অইবার দুয়া পদ্ধতি। ওয়া। দুয়া। উগ্গুয়া অইয়ে দে সময় হিসাবে তাকওয়া অর্জন গরন, যেন নাকি রমজান মাস, ইবা ফুরা অইয়ে দে তাকওয়া অর্জন গরনর মাস। আরেক্কান জাগা আছে যেডে গেলে তাকওয়া অর্জন অইবো, ইয়ান অইয়ে দে হক্কানি আউলিয়ায়ে কেরাম অলর সোহবত। আল্লাহ পাকে বয়ান ফরমার, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। আল্লাহ হদ্দে, ও ইমানদার অল, তোঁয়ারা আল্লাহরে ভয় গরো এবং সইত্যবাদী অলর ফোঁয়ারে তাহ। আল্লাহর ভয় এদ্দে সইত্যবাদী অলর ফোঁয়ারে তাহানির সম্পর্ক কি, মুনাসবত কি? হদ্দে আল্লাহর ভয় ইয়ান আইবল্লাই শর্ত অইয়্যে দে, ইন বই ফরি ফরি ন আইবো, ইন লেকচার দি দিয়েরে ন আইবো, ইন আইবল্লাই হনো উগ্গা আল্লাহওয়ালার হাঁছে যাইয়েরে নিজরে সোপর্দ গরি দিয়া ফরিবো। ইন এনে অর্জন ন অইবো। নিজে নিজে ফণ্ডিত অইতে চাইলে নিজেও গুমরা অইবা, জাতিরেও গুমরা বানাইবা। এতাল্লাই যারা যারা উস্তাদ ছাড়া নিজে নিজে ফণ্ডিত অইয়্যে, বেগ্গুন পথভ্রষ্ট অইয়্যে। উস্তাদ ছাড়া ফন্না ফইল্লে এই ফন্না ইন পথভ্রষ্টতার মিক্কা লই যায়। আর যারা নাকি নিজত্তুন যেদিক্কিন এলম তাইবো তো আর একজনর হাঁছে যাইয়েরে ইবা সুপর্দ গরি দিয়ে। হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাই, ইবারে সৈয়দুত তাইফা হয়, ইবার দরবারত যাইয়েরে সুঁইদের হন, হদ্দে ফকিহুল হিন্দ হযরত মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই, হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহ আলাই, উন অইয়্যে দে জগৎ বিখ্যাত বড় বড় আলেম, কিন্তু বেগ্গুন যাইয়েরে ফরি তাহে দে হাজী এমদাদুল্লাহর দরবারত, হাজী এমদাদুল্লাহ মুহাজিরে মক্কির হাঁছে। মাইনষে ফুছার লর, কিরে ওয়া, তোঁয়ার এত্ত এত্ত মলই, তোঁয়ার এন্নান মলই, এডে গুডা হিন্দুস্তানত আর নাই। হাকিমুল উম্মত আশরাফ আলী থানভী, ছোড বড় 2000-র উঅরে কিতাব লেইক্কে, এত বড় আলেম, ফকিহুল হিন্দ, ইমামে রব্বানী, আবু হানিফায়ে সানি, হযরত রশিদ আহমদ গঙ্গুহি, ইবারে আবু হানিফায়ে সানি হয়, এত বড় আলেম। ইবা উন বেগ্গুন যাইয়েরে ফরি তাহে দে হডে, হাজী এমদাদুল্লাহ মুহাজিরে মক্কির হাঁছে। মাইনষে ফুছার লর দে, তোঁয়ারা এডে কে যও? তোঁয়ারা তো ইবা তোঁয়ারা বড় আলেম। হদ্দে আঁরা বেগ্গুন অইয়্যি দে আলেম বিকিতাবিল্লাহ, হাজী এমদাদুল্লাহ অইয়্যে দে আলেম বিল্লাহ। আলেম বিল্লাহ। আলেম বিকিতাবিল্লাহর এলম যিয়ান আছে ইয়ানত পূর্ণতাত ফোঁছিবো দে হঁত্তে, হনো উগ্গা আলেম বিল্লাহর লয় সম্পর্ক তাইলে। এই ডর ইয়ান আইবো কেনে? আল্লাহ হদ্দে, وكونوا مع الصادقين। অ বন্দা, ডর ইয়ান এনে বই বইয়েরে ন ফাইবা। তো হডে যা ফরিবো? হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাই আল্লাহরে ডরাইয়েরে চইল্যে, তাকওয়া ভিত্তিক জীবন পরিচালনা গরি গিয়ে। এত্তুন আল্লাহর ডর ইয়ান ইবার সিনাত্তুন ট্রান্সফার অইয়্যে মাওলানা রশিদ আহমদ গঙ্গুহির হাঁছে, মাওলানা রশিদ আহমদ গঙ্গুহির সিনাত্তুন ইয়ান আবার ট্রান্সফার অইয়্যে হাটহাজারীর বড় মাওলানা সাব, মাওলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাই, যিবার নামে পটিয়া মাদ্রাসা অইয়্যে জমিরিয়া, এই মাওলানা জমিরুদ্দিনর হাঁছে আইস্যে, মাওলানা জমিরুদ্দিনর সিনাত্তুন ওই ইয়ান ট্রান্সফার অইয়্যে দে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইর সিনাত, ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইর সিনাত্তুন তাকওয়া যিয়ান আছে, আল্লাহর ডর যিয়ান আছে, আল্লাহর মহব্বত যিয়ান আছে, ইয়ান আবার ট্রান্সফার অইয়্যে দে, ও মুসলমান অল, নানুপুরর হযরত সুলতান আহমদ নানুপুরী রহমতুল্লাহ আলাইর সিনাত। ইন এক্কানদি বইয়েরে নয়, ইন অইয়্যে দে এক সিনাত্তুন আরেক সিনাত যায় দে, এক ঘরত আগুন ধইল্যে যেন আগুন ফাল মারি আরেক ঘরত যাগই। ইন এক আল্লাহওয়ালা যেত্তে আরেকজনর সোহবতত যাইবো, ইবার সিনাত্তুন এই জিনিস ইন আরেকজনর সিনাত আইবো। এতাল্লাই তাকওয়া ভিত্তিক জীবন পরিচালনা গইত্তো চাইলে দুইয়ান হাম। এক্কান ফুরা রমজান মাস ইবারে গুরুত্ব দঅ, ইবার মইধ্যে অনে এবাদত দিয়েরে হায়াত হাডো। 2 নম্বর, তাকওয়া ভিত্তিক জীবন পরিচালনা গইত্তো চাইলে এই আল্লাহওয়ালা যারা আছে, এহন অনে সুলতান নানুপুরী সাবরে ফাইবান না, এহন ফাইবান দে অনে মাওলানা এমদাদুল্লাহ নানুপুরী, দামাত বারাকাতুহুমুল আলিয়া। মাওলানা এমদাদ সাব, দামাত বারাকাতুহুমুল আলিয়া। এহন হারুন বাবুনগরী রহমতুল্লাহ আলাইরে অনে ফাইবান না? এহন যারা আছে, উনরে অনে যদি এরে সুলতান নানুপুরী সাব রহমতুল্লাহ আলাইর মতো, হারুন বাবুনগরী রহমতুল্লাহ আলাইর মতো, আঁরার আকাবের অলর মতো, ইতারার মতো যদি ইতারারে মহব্বত গরিগিয়ন দে অয়, ইজ্জত গরিগিয়ন দে অয়, ইতারাল্লা সম্পর্ক গরিগিয়ন দে অয়, তইলে ইনশাআল্লাহ আগে যেভাবে ইতারাত্তুন অইন্যাইন্য মানুষ অল উপকৃত অইয়্যে, আঁরাও অদে অদে আধ্যাত্মিকতার লাইনে এভাবে উপকৃত অই ফারিগম। যদি এন হয়, অতে এহন মানুষ আছে নে? মুরব্বি অল বেগ্গুন গেইয়্যে। না, যে যুগত যিবা দরহার ইবা আল্লায় ফাটাইবো দে। এই যুগত যেন আগর যুগর মতো ভক্ত মুরিদ নাই, এতাল্লা আগর যুগর মুরব্বিও নাই। এ যুগত মইধ্যে যারা আছে ইতারারে কদর গরো। কিয়ামত ফইয্যন্ত সিলসিলা ইবা আল্লাহ জারি রাইবো। যুন আছে উনল্লা সম্পর্ক গরো। ইতারার হাছে নিজর জীবনর হতা যাইয়েরে হঅ, তারার পরামর্শক্রমে জীবন পরিচালনা গরো। ইনশাআল্লাহুল আজিজ দেইবান দে, অনর জীবন ধইন্য অই যাইবো, অনত্তুন এবাদত গইত্তে মজা আইবো। এই সামনে রমজান আইয়ের, এই রমজানর মইধ্যে ফুরা মাস ইবারে বিজনেস এবং শপিংঅর লাই নির্ধারিত ন গরি, শপিং এবং বিজনেস ইন লইয়েরে মাথা ন ঘামাই, প্রত্যেক জনে প্রতিজ্ঞা গরো গই, আগামী রমজানত আঁই একদিনও যেন আঁত্তু তাহাজ্জুদ ন ছুড়ে, একদিনও যেন আঁত্তু কোরআনর তেলাওয়াত ন ছুড়ে, উগ্গুয়া রমজানও যেন ন ছুড়ে, আঁত্তু এক অক্ত নমাজ যেন তকবির উলা ছাড়া ফরা ন যায়। এভাবে গরিয়েরে তকবির উলার সহিত নমাজ ফরিবার লাই, তাহাজ্জুদ ফরিবার লাই, তেলাওয়াত গরিবার লাই যদি প্রতিজ্ঞা গরি তেরগি দই, তইলে আঁরার রমজান মাস ইবা সার্থক অইবো। আর যদি এরে ন দঅ, অইন্যাইন্য বছরর নান কি অইয়ে তো গই, জিক্কে যাইবো যক গই, আঁর হঅর গিন আঁই কিনিত তেইল্লা অইয়ে, হনো বত ইত্তান গরিত তেইল্লা অইয়ে, এভাবে যদি অইয়ে দই, তইলে আঁরার এই রমজানর দ্বারা হনো উপকৃত অইতাম নয়, হনো উপকৃত অইতাম নয়। ইয়ান আল্লাহর হাছে জবাবদিহিতা গরা ফরিবো। এতল্লা আল্লাহর হাছে দোয়াও গরিগিয়ুম, চেষ্টাও গরিগিয়ুম। আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله.